สวัสดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 20 เด้อพี่น้องเด้อ วันนี้วันที่ 17 เนาะ ให้เด่น 6 กับ 7 เนาะ กับผลมันออกเนาะนี่ 509 ข้างล่าง 35 เนาะนี่ 52 50 ก็ถือว่าหลุดเนาะพี่น้องเนาะ สำหรับชุดสรุปนี่หลุดเนาะ หลุดก็คือหลุดเนาะครับเนาะนี่ เพราะฉะนั้นก็หลุดก็คือหลุดเนาะครับเนาะ งวดวันที่ 20 เด้อบัดนี้พี่น้อง สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 20 งวดวันที่ 20 กลับไปตามกันต่อนะครับเนาะ งวดวันที่ 20 เนาะพี่น้อง สำหรับชุดสรุปเด้อพี่น้องเด้อ ก็ตามกันต่อเลยนะครับเนาะ นี่ก็หลุดก็ต้องขอโทษขออภัยนะครับเนาะ เพราะฉะนั้นก็ตามกันต่อเนาะ งวดวันที่ 20 พี่น้อง 20 ตุลา 68 เนาะ สำหรับสรุป ลาวพัฒนา ชุดเต็มบ่าวก็ปล่อยลงไปเลยเนาะพี่น้องเนาะ อันนี้คือชุดสรุปเนาะครับเนาะ นี่ ชุดเต็มบ่าวก็ปล่อยลงไปเลยเด้อพี่น้อง นี่คือชุดสรุปนะครับ สำหรับชุดสรุปเนาะ บ่าวให้เลขวิ่งตัวเดียวเด้อพี่น้องเด้อ งวดนี้ เลขวิ่งตัวเดียวนะครับเนาะ นี่ ให้ไปเลขวิ่งตัวเดียวเลยพี่น้อง งวดนี้เนาะ สำหรับงวดวันที่ 20 นะครับเนาะ วิ่งตัวเดียวเลยพี่น้อง บ่าวให้วิ่งตัวนี้เด้อครับเด้อ วิ่ง 2 ตัวเดียวเนาะนี่ สำหรับเลขวิ่งตัวเดียวเนาะ วิ่ง 2 เนาะพี่น้องเนาะ ก็มาจับคู่นำกันเลยเนาะพี่น้อง สำหรับวิ่ง 2 เนาะครับเนาะนี่ ก็สิมีอยู่เนาะ 20 20 25 26 27 28 29 นี่เนาะ สำหรับเลขวิ่งตัวเดียวเนาะครับเนาะนี่ ให้วิ่ง 2 เด้อพี่น้องเด้อ สำหรับชุด 3 ตัวมีเดียวเนาะ 572 527 นะครับเนาะนี่ นี่คือชุด 3 ตัวมีเดียวเด้อพี่น้องเด้อ สำหรับเลขวิ่งเนาะ ลาวพัฒนางวดวันที่ 20 เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ บ่ได้จับคู่ให้เบิดเนาะพี่น้องเนาะ จับคู่ให้เบิดก็มันสิหลายเนาะ กันไว้นิดเดียวคือ 94 24 เนาะ ตัวกัน คลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ ต่อไปนี้เนาะ บ่าวภูมิก็สิให้ไอ้เลขวิ่งตัวเดียวแล้วก็ชุดเต็มเนาะครับเนาะ อันนี้คือเลขวิ่งตัวเดียวเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สวัสดีครับ